వి గోల్డ్ ట్రస్టెడ్ గోల్డ్ బయర్స్ మీరు తాకట్టు పెట్టిన బంగారాన్ని విడిపించి ఈ రోజు ఉన్న మార్కెట్ ధరకు కొనబడను 7771077220 వి గోల్డ్ ట్రస్టెడ్ గోల్డ్ బయర్స్ మీరు తాకట్టు పెట్టిన బంగారాన్ని విడిపించి ఈ రోజు ఉన్న మార్కెట్ ధరకు కొనబడను 7771077220 వెల్కమ్ టు ఐడ్రీమ్ మీడియా. సో ఇది సీజన్ దగ్గు జలుబు జ్వరాలు అనేవి వేధిస్తూ ఉన్నాయి. కఫానికి సంబంధించిన ఇష్యూస్ని తగ్గించుకోవడానికి హోమ్ రెమెడీస్ చాలా బాగా పనిచేస్తాయి. సో ఈ దగ్గుని పూర్తి స్థాయిలో తగ్గించుకోవాలంటే ఇంట్లో దొరికే పదార్థాలతోనే ఒక చక్కటి సిరప్ని తయారు చేసుకోవచ్చు. మరి దానికి కావాల్సిన పదార్థాలు ఏంటి, తయారీ విధానం ఏంటి, వివరాలు తెలుసుకుందాం. మనతో పాటు ఉన్నారు ప్రముఖ యోగా అండ్ స్పిరిచువల్ గురు అరుణాదేవి గారు. మ్యామ్ నమస్తే అండి. నమస్తే మ్యామ్. మ్యామ్ సీజన్ ఇది ఫ్లూ సీజన్. దగ్గు జలుబు జ్వరాలు అయితే అసలు కామన్గా కనిపిస్తూ ఉన్నాయి. కఫం అనేది పట్టేస్తూ ఉంది, దగ్గు వేధిస్తూ ఉంది. 90 days కూడా దగ్గు తగ్గట్లేదు, మొండి దగ్గు ఉందని చెప్తూ ఉన్నారు. అయితే జనరల్గా ఎవరైనా మీ దగ్గరకు వచ్చినప్పుడు వేదిక్ న్యూట్రిషన్ కూడా చదువుకున్నారు కాబట్టి దానికి సంబంధించిన ఈ యోగిక్ డైట్లు ఇలాంటివి చెప్తూ ఉంటారు. హోమ్ రెమెడీస్ అయితే చాలా చక్కగా పనిచేస్తాయని చెప్తూ ఉంటారు. సో అయితే ఈ దగ్గుకి ఈ కఫం పూర్తిగా తగ్గడానికి, ఊపిరితిత్తులు క్లియర్ అవ్వడానికి ఒక సిరప్ అన్నారు. అది ఏంటి, దానికి కావాల్సిన పదార్థాలు ఏంటి? నువ్వు కరెక్ట్గా చెప్పావు, ఇది సిరప్ అని చెప్పేసి. ఎందుకంటే మన ఆ పదార్థాలన్నీ కలిపిన తర్వాత దాని నుంచి వచ్చిన సిరప్పే తీసుకుంటాం. ఇది ఇట్స్ నాట్ ఏ రెమెడీ, లేకపోతే చిట్కా అట్లా కాదు. ఇట్స్ అ ప్రాపర్ మెడిసిన్. సో మెడిసిన్ కన్నా కూడా చాలా బాగా పనిచేస్తుంది. ఇది అందరు తీసుకోవచ్చు. అంటే చిన్నపిల్లల వాళ్ళ కాడి నుంచి పెద్దవాళ్ళ వరకు. ముక్కు కారుతూ ఉంటుంది, లేకపోతే ఆ లోపల కొంతమందికి ఆ కఫ లోపల ఉండిపోయి విపరీతమైన జలుబు పట్టేసినట్టు ఉంటుంది, అది బయటికి రాదు. తర్వాత కాఫ్ కంటిన్యూస్గా నిద్రపోనివ్వదు, దగ్గుతూనే ఉంటారు. దగ్గి చెస్ట్ నొప్పి వచ్చేస్తుందని కంప్లైంట్ చేస్తూ ఉంటారు. సో వాళ్ళకి ఇది చాలా బాగా పనిచేస్తుంది. దీనికి కావాల్సినవి మనకి ముఖ్యంగా 4. 1 అల్లం, 1 ఉల్లిపాయ, వెల్లుల్లి. వెల్లుల్లిపాయ మొత్తం అవసరం లేదు మనకి, జస్ట్ కొంచెం చేస్తున్నాం కాబట్టి 2-3 వేసుకుంటాం అంతే, ఎక్కువ అవసరం లేదు. ఇట్లా 2 రెబ్బలు, ఇది సరిపోతుంది మనకి. తేనె, ఈ 4 దాంతో చాలా బాగా తగ్గించుకోవచ్చు. ఈవెన్ ఆస్తమా ఉన్నప్పుడు కూడా, ఆస్తమా వచ్చేదానికి కూడా. ఇప్పుడు ఏం చేయాలంటే ఫస్ట్ మనం అల్లం తీసుకుందాం. ఒక 1 inch ఉంది ఇది అల్లం ముక్క. చిన్న చిన్న ముక్కలు కట్ చేసుకుందాం. చాలా చిన్న చిన్న ముక్కలు కోసుకుంటే, ఎందుకంటే మనం ఒకదానికోటి లేయర్ లాగా వేస్తామన్నమాట. చాలా చిన్న చిన్న ముక్కలు ఇట్లా. ఓకే, ఇవి పక్కన పెట్టుకుందాం. తర్వాత ఏం చేద్దామంటే 2 వెల్లుల్లిపాయ, ఎందుకంటే ఘాటుగా ఉంటుంది. నాకు ఎక్కువ ఘాటుగా ఉంది అని అనుకున్న వాళ్ళు 1 వేసుకోవచ్చు. కానీ మనం చేసే ఈ మెజర్మెంట్కి 2 వెల్లుల్లిపాయ రెబ్బలు. సో వెల్లుల్లిపాయ అనగానే అల్లం కూడా యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ గుణాలు చాలానే ఉంటాయి. అవును, మనకి జింజర్లో, అల్లంలో యాంటీ ఇన్ఫ్లమేషన్ ఉంటుంది. అవును, పెయిన్ కిల్లర్ లాగా పనిచేస్తుంది, ఇన్ఫెక్షన్ తగ్గిస్తుంది. సో ఇవి మనం 2 వెల్లుల్లిపాయ ముక్కలు కోసుకున్నాం. ఇప్పుడు మనం ఉల్లిపాయ 1 తీసుకుందాం. ఇట్లా పొలిచి నా ఉల్లిపాయ ఇటు కట్ చేసేసాం కదా, దీన్ని కూడా చిన్న చిన్న ముక్కలు. మనం మామూలుగా కూరలకు కోసుకుంటారు కదా, సేమ్ అంతే. చిన్న చిన్న ముక్కలకి 1 ఉల్లిపాయ కంప్లీట్గా పడుతుంది మనకి. సో ఇలా కట్ చేసుకుని 1 ఉల్లిపాయ, మీడియం సైజ్ ఉల్లిపాయ, 1 inch అల్లం ముక్కలు చిన్న చిన్నగా తరిగినవి, అలాగే 2 వెల్లుల్లిపాయ రెబ్బలు. వెల్లుల్లిపాయలు కాదు, 2 రేఖలు అంటాం కదా, 2 ఇవి ఇలా సన్నగా కట్ చేసుకున్నాం. ఇప్పుడు ఏం చేద్దామంటే మనం ఇట్లా గ్లాస్ దాంట్లోనే వేసుకోవాలి. స్టీల్ దాంట్లోనూ అట్లా వేరే దాంట్లో కాకుండా ఒక గ్లాస్ జార్ కానీ మూత ఉన్న దాంట్లో చక్కగా ఫస్ట్ ఏం చేయాలంటే ఇట్లా 1 లేయర్ ఉల్లిపాయ వేసేసుకోవాలి. ఓకే, తర్వాత అల్లం ముక్కలు వేసుకోవాలి. ఇలా కొంచెం కొంచెం వేసుకోవాలి. తర్వాత మనం వెల్లుల్లిపాయ ముక్కలు వేసుకోవాలి. ఓకే, ఇప్పుడు కొంచెం తేనె, ఇట్లా తేనె. ఓకే, మళ్ళీ ఉల్లిపాయ ముక్కలు, ఇది ఒక లేయర్. ఇప్పుడు
తర్వాత మళ్ళీ అల్లం ముక్కలు, మళ్ళీ నెక్స్ట్ ఇవి వెల్లుల్లిపాయ, తర్వాత మళ్ళీ ఒక స్పూన్, చిన్న స్పూన్ తేనె, మళ్ళీ వెల్లుల్లిపాయ, మళ్ళీ ఉల్లిపాయలు. ఇది చాలా చాలా బాగా పనిచేస్తుంది. ఎప్పటి నుంచో చాలామంది ఆస్తమా ఉన్న వాళ్ళు చాలా సఫర్ అవుతారు. ఆ ఊపిరాడక, పిల్లి కూతలు, నక్క కూతలు, వాళ్ళు పడుకుంటే నిద్రపోనివ్వరు. సో మళ్ళీ మనం కొంచెం వెల్లుల్లిపాయలు, తర్వాత మళ్ళీ మంచి తేనె కూడా మంచి తేనె తీసుకోండి. ఇంకా ఉన్నవి మనకు లాస్ట్ లేయర్ ఇవి మొత్తం ఉన్న ముక్కలన్నీ వేసేసుకోవాలి. ఈ ఒక ఉల్లిపాయకి నేను చెప్పిన మెజర్మెంట్సే సరిపోతాయి. ప్రతి లేయర్కి 1 టీ స్పూను మనం వేస్తాం. ఇంక ఇది లాస్ట్ కదా, మొత్తం ఇట్లా లేయర్స్ వేసాం. ఇప్పుడు ఇది ఏం చేయాలంటే మనం దీన్ని కదిలించకుండా ఈ గ్లాస్ని చక్కగా ఒక పక్కన పెట్టేసేయాలి. దీన్ని కవర్ చేసేసి మూతను కదిలించొద్దు. మీరు దీన్ని కదిలించకుండా సపోజ్ నైటే కూడా చేసి పెట్టేసుకోవచ్చు. ఒక 3 అవర్స్ దీన్ని కదిలించొద్దు. దీన్ని ఇలానే ఉంచేస్తే ఏమవుతుంది అంటే ఇదంతా ఒక లిక్విడ్ లాగా వస్తుంది. మీకు ఈ ముక్కలు అందులోనే ఉంటాయి కానీ లిక్విడ్ వస్తుంది అన్నమాట. ఆ లిక్విడే మనం యూజ్ చేస్తాం. ఈ ముక్కలనేవి మనం ఏం తినము, ఆ ముక్కలు అలానే ఉంటాయి. ఏదైతే అదంతా వాటర్, ఈ ఉల్లిపాయలో ఉన్న రసం, ఈ తేనె, ఆ అల్లంలో ఉన్నది, తర్వాత ఆ వెల్లుల్లిపాయలో ఉన్నది అంతా కూడా మంచిగా దీన్ని మనం కదిలించకుండా అలా పెట్టేసేయాలి. ఒక 3 అవర్స్ పెట్టేస్తే ఆ లిక్విడ్ వస్తుంది మంచిగా. అప్పుడు దాన్ని 3 గంటల తర్వాత దాన్ని కొంచెం ఇట్లా అని ఒక స్పూన్, అంటే ఆ లిక్విడ్ని ఇలా స్పూన్తో తీసుకుని తాగాలి. ఓకే. ఈ ముక్కల్ని ఏం తినొద్దు. ఇది మీకు పాడవకుండా ఖచ్చితంగా 2-3 రోజులు ఉంటుంది. ఒకవేళ ఎవరైనా ఎక్కువ రోజులు ఉండాలి అని అనుకుంటే ఫ్రిడ్జ్లో పెట్టచ్చు. కానీ ఫ్రిడ్జ్లో పెడితే ఫ్రిడ్జ్లో నుంచి తీసిన వెంటనే తాగకూడదు. మళ్ళీ మన రూమ్ టెంపరేచర్ వచ్చిన తర్వాత మాత్రమే సిరప్ తాగాలి. మీరు ఎప్పటికప్పుడు ఇది ఫ్రెష్గా చేసుకోవచ్చు. ఇదేం పెద్ద పనేం కాదు కదా. ఇప్పటికే ఇది ఫామ్ అవుతున్నట్లు అనిపిస్తుంది. కొంచెం ఇంకొక మీకు 2 అవర్స్ అయితే 3 అవర్స్కి మీకు మంచి లిక్విడ్ వచ్చేస్తుంది అన్నమాట. ఇది ఏమీ లేదు, మీరు చక్కగా రాత్రి పడుకునేటప్పుడు ఒక 2 స్పూన్లు, పొద్దున్న లేవగానే 2 స్పూన్లు, మధ్యాహ్నం భోజనానికి 1 అరగంట ముందు 2 స్పూన్లు ఇలా తాగి పడుకుంటే నైట్ బాగా దగ్గొచ్చి మీకు అసలు నిద్రపోలేకపోతున్నారు, మధ్యలో మెలకు వచ్చేసింది అనుకోండి, లేచి మళ్ళీ ఆ లిక్విడ్ని 2 స్పూన్లు తీసుకుంటే, టీ స్పూన్తో తీసుకుంటే మీకు రిలీఫ్ వస్తుంది, పడుకుంటారు. పిల్లలకి కూడా ఇది మంచిదే. పిల్లలకి కాకపోతే ఏంటంటే ఎక్కువ 2 స్పూన్లు ఇవ్వకండి. చిన్నపిల్లలు అయితే 1 స్పూన్ ఇవ్వండి. పెద్దవాళ్ళు అయితే 2 స్పూన్లు తీసుకోండి. అది సివియారిటీని బట్టి బాగా ఎక్కువ ఉందనుకోండి ఇంకొకసారి ఎక్కువ తీసుకోవచ్చు. ఇందులో మీకు ఏమి నష్టం ఏమి లేదు. ఇవి మాత్రం ఈ ముక్కలు నమలడం తినడం మంచిది కదా అని అట్లా చేయకండి. ఆ జ్యూస్ మాత్రమే, ఆ సిరప్ మాత్రమే మీరు తీసుకోవాలి. యాక్చువల్లీ ఇది ఎక్సలెంట్ కాఫ్కి, కోల్డ్కి, ఆస్తమా ఉన్న వాళ్ళకి చాలా బాగా పనిచేస్తుంది. ఇది చాలా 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 పాత రెసిపీ, ఏన్షియంట్ రెసిపీ అయితే. ఎస్, చాలామంది అంటే నా దగ్గర వచ్చిన స్టూడెంట్స్కి నేను ఇదే చెప్తా ఉంటాను. చాలామంది ఆస్తమా ఉన్న వాళ్ళకి ఊరికే కోల్డ్ వస్తుందండి, బాగా తరచూ పిల్లలు కూడా అస్తమాను కోల్డ్ అంటాడు, ఇట్లాంటి వాళ్ళకని చెప్తా ఉంటాను. చాలామంది నన్ను ఏమడుతారంటే మేము ఆనియన్ తినమండి, గార్లిక్ తినము, మరి ఇది ఎలా తీసుకోవాలి అని అంటారు. ఇది మెడిసిన్ అండి. ఇది మీరు ఈ ఉల్లిపాయలు ఏమి నవలాల్సిన అవసరం లేదు. దాని నుంచి వచ్చే జ్యూస్ అందులో కలుస్తుంది కాబట్టి మనకి ఏం వచ్చే నష్టం అయితే ఏమీ లేదు. ఇది ఒక మెడిసిన్లా తయారవుతుంది, అందరూ కూడా తీసుకోవచ్చు. ఇది దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ కానీ అలాంటివి ఏమీ ఉండవు. మీకు వేడి చేయడమో లేకపోతే ఇంకా అట్లాంటిది ఏమీ ఉండదు. పరిగడుపుని తీసుకోవాలి అట్లా టైమింగ్స్ ఏమైనా ఉంటాయి? అదే ప్రొద్దునే మనం లేచిన తర్వాత కొంచెం వాటర్ అది తాగుతాం కదా, తర్వాత 2 స్పూన్లే తీసుకోవాలి. అలాగే మధ్యాహ్నం భోజనం ఇంకొక అరగంట ముందు మళ్ళీ 2 స్పూన్లు, రాత్రి మళ్ళీ 2 స్పూన్లు, భోజనం అయిన తర్వాత అయినా పడుకునే ముందైనా తీసుకోవచ్చు. ఎక్కువ ఉంటే 3 పూట్ల, కొంచెం ఉందనుకోండి ప్రొద్దున సాయంకాలం తీసుకుంటే సరిపోతుంది. మనకి సివియారిటీ తగ్గుతున్న కొద్దీ ఇది తీసుకునే డోసేజ్ కూడా తగ్గుతూ వస్తుంది. ఒకవేళ ఎక్కువగా ఉన్నప్పుడు ఈ డోసేజ్ మనం పెంచుకుంటూ వెళ్తాం. ఖచ్చితంగా మ్యామ్, చాలా చక్కగా చెప్పారు. సో నిజంగా ఇప్పుడే ఫామ్ అవుతూ ఉంది ఆ లిక్విడ్ అనేది. సో 1 or 2 అవర్స్ అయితే కనుక ఎక్కువ క్వాంటిటీ అనేది వస్తుంది. సో మనం రేపు పొద్దున తీసుకోవాలి అంటే నైట్ ప్రిపేర్ చేసి పెట్టుకుంటే మంచిది. 1 or 2 days ఉంటుంది, మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే
మార్నింగ్ కూడా ప్రిపేర్ చేసేస్తే మీకు ఈవినింగ్ మధ్యాహ్నానికి ఆఫ్టర్నూన్ కల్లా మీకు లిక్విడ్ అయిపోతుంది, ఇదంతా లిక్విడ్ వచ్చేస్తుంది మీకు. ఖచ్చితంగా మ్యామ్ చాలా చక్కగా చెప్పారు. ఇదొక రెమెడీ కాదు, ఇదొక మెడిసినే అని చెప్పారు. సో ఆస్తమా ఉన్న వాళ్ళకి, ఊపిరాడనట్లు ఫీలింగ్ ఉన్న వాళ్ళకి, దగ్గు జలుబు వేధిస్తున్న వాళ్ళకి ఇది చాలా చక్కటి మెడిసిన్ లాగా పనిచేస్తుంది. సో న్యాచురల్ ఇంగ్రీడియంట్స్, దీంట్లో ఎటువంటి కెమికల్ బేస్డ్ అలాంటివి లేవు, ఇంట్లో దొరికేవే. సో సపరేట్గా దీన్ని కొని తెచ్చుకోవాల్సిన పని లేదు. హనీ అంటే హనీ యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా ఉంటాయి, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉంటాయి. సో దీనిలో వాడిన అన్నీ కూడా ఇమ్యూన్ బూస్టర్గా కూడా పనిచేస్తాయి. రెసిస్టెన్స్ పవర్ పెరుగుతుంది. ఊరికే తరచూ జలుబు చేసే వాళ్ళకి, తరచూ తుమ్ములు వచ్చే వాళ్ళకి, అలర్జీస్ ఉన్న వాళ్ళకి, ఆస్తమా ఉన్న వాళ్ళకి, బ్రీతింగ్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి అందరికీ కూడా ఈ రెసిపీ, ఈ సిరప్ అనేది చాలా బాగా ఉపయోగపడుతుంది. ఎస్ ఖచ్చితంగా మ్యామ్ చాలా చక్కగా చెప్పారు. సో ఇలాంటిది ఇంట్లో ఈజీగా తయారు చేసుకోవచ్చు. దగ్గు మందులు అలాంటివి అన్నీ కూడా తీసుకొని ఆ డ్రౌజీ ఫీలింగ్ కన్నా ఇదైతే చాలా చక్కగా పనిచేస్తుంది. పూర్తి స్థాయిలో కూడా తగ్గిపోతుంది దగ్గు జలుబు ఏదైనా ఉంటే కనుక. చిన్నపిల్లలకి ఈ జలుబు ఇలాంటివి వస్తే కనుక భయం వేస్తూ ఉంటుంది, వాళ్ళకి ఊపిరి ఆడదు, వాళ్ళు చెప్పలేరు, అది తగ్గడానికి చాలా టైం తీసుకుంటుంది. సో ఏదైనా మందులు ఇలాంటివి వాడదామంటే కొంచెం భయంగానే ఉంటుంది. అయితే దీనికి చక్కటి హోమ్ రెమెడీ అన్నారు, అది ఏంటి అసలు? చాలా చాలా సింపుల్ అమ్మా. ఆ చెస్ట్ కోల్డ్ అంటాం, పిల్లలకి లోపల లోపల జలుబు ఉంటుంది, ఊపిరి ఆడదు. ఎందుకంటే దాన్ని ఎలా బయటికి తీయాలో చిన్నపిల్లలకి తెలియదు, ఆ లోపలే ఉంటుందన్నమాట. తర్వాత వాళ్ళకి దగ్గు వస్తా కూడా ఉంటుంది, కాఫ్ కూడా ఉంటుంది. సో రెగ్యులర్గా చాలా రోజులు, కొంతమంది పిల్లలకు చాలా రోజులు ఉంటుంది అన్నమాట, కారుతూనే ఉంటుంది. సో ఎవ్రీడే మెడిసిన్ వేయాలంటే భయమే, ఎందుకంటే ఇన్ని రోజులు మెడిసిన్ వేస్తే సైడ్ ఎఫెక్ట్స్ ఏముంటాయో అనేది ఒక భయం ఉంటుంది మనకి. సో అలాంటప్పుడు పిల్లలకి, చిన్నపిల్లలకి బాగా జలుబు చేసినప్పుడు ఉల్లిపాయ బాగా పనిచేస్తుంది. ఇట్లాంటి ఉల్లిపాయ, ఒక ఉల్లిపాయ లేదంటే 2 కాళ్ళ కంటే 2 ఉల్లిపాయలు, ఇట్లాంటి ఉల్లిపాయ తీసుకుని నేను ఆల్రెడీ దీన్ని చిన్న చిన్న ముక్కల కింద చేసి పెట్టాను. మామూలుగానే మనం ముక్కలు చేస్తాం కదా అలా. ఏం లేదు, పిల్లలకి ఏం చేయాలి అని అంటే దీన్ని వాళ్ళకి ఏమీ లోపలికి ఇవ్వాల్సిన అవసరం లేదు, తాగాల్సిన అవసరం లేదు, ఏం లేదు. జస్ట్ ఇట్లాంటి కవర్ ఏదైనా తీసుకోండి. ఇట్లాంటి కవర్ మన దగ్గర బ్యాగ్స్ కవర్స్ ఉంటాయి కదా, అట్లాంటి. అంటే నేను ఊరికి చెయ్యి పెట్టి చూపిస్తున్నా, పిల్లలకి కాళ్ళకి చెయ్యాలి. ఓకే, ఇంత పెద్దదిగా చిన్న పిల్లలు కదా, చిన్న కవర్ తీసుకోండి. దాంట్లో ఇట్లా ఉల్లిపాయ ముక్కలు 2 కవర్లు తీసుకోవాలన్నమాట. 2 పాదాలకి వేయాలి కదా మనం. నేను ఒకటే చూపిస్తున్నాను, ఇది 2 ఇట్లా. పిల్లలు నిద్రపోతారు కదా, నిద్రపోయినప్పుడు ఏం చేయాలంటే వాళ్ళ పాదం ఇట్లా లోపల పెట్టేసి పడుకున్న తర్వాత చేయాలి, లేదంటే వాళ్ళు ఇలా కాలు పెట్టేసేసి ఇట్లా జస్ట్ ఒకవేళ వాళ్ళ పాదానికి ఇట్లా, అంటే మనం చెయ్యి పెద్దది కాబట్టి ఇట్లా వేసేసేసి దాంట్లో ఇలా పెట్టేసారు ముక్కల్లో. ఈ ముక్కలు కొంచెం అట్లా అట్లా వచ్చేసి అట్లా పెట్టేసి దాని అరికాళ్ళల్లోనే ఎక్కువ ఉండాలి. సో ఇలా పెట్టేసేసి ఇలా చుట్టేసేసి సాక్స్ వేసేసారు అనుకోండి, 2 పాదాలకి వేసేసేయాలి. వేసి వాళ్ళు పడుకుంటారు కదా, 1 గంట 2 గంటలు చిన్నపిల్లలు పడుకుంటారు, ఆ పడుకునేంత వరకు అలా ఉంచేసేయాలి. ఎక్కువ ఉందనుకోండి రాత్రి పడుకునేటప్పుడు పెట్టుకోవాలి. రాత్రి పడుకుని నిద్రపోయిన తర్వాత ఇవి పెట్టేసేయాలి. అప్పుడు ఎక్కువసేపు నిద్రపోతారు కాబట్టి ఇది చాలా చాలా బాగా పనిచేస్తుంది అన్నమాట. ఆ లోపల ఉన్న ఆ కఫం ఏదైతే ఉందో మొత్తం బయటకు వచ్చేస్తుంది. ఫస్ట్ ఎలా వస్తుంది? మోషన్ ద్వారా వచ్చేస్తుంది, ముక్కు నుంచి వచ్చేస్తుంది. దగ్గు కూడా చాలా దగ్గుతారు పాపం, వాళ్ళు దగ్గలేక ఆ లోపల అడ్డుపడి చాలా బాధపడతారు. ఇది ఎంత సింపుల్, ఏమి లేదు, వాళ్ళు చిన్న పాదాలు ఉంటాయి, ఆ పాదాలు ఇలా పెట్టేసేసి ఇట్లా జస్ట్ కవర్ చేసేసి మీరు ఊరికే చిన్నపిల్లలు సాక్స్ వేసేసారనుకోండి, ఈ అరికాళ్ళల్లో అన్నమాట మెయిన్ మనకి ఇంపార్టెంట్, ఈ అరికాళ్ళల్లో ఉండాలన్నమాట. ఈ ముక్కలు ఇలా ఉంటాయి, అంత మన పాదంలో ఉన్న అన్నీ కూడా దీంట్లో ఉన్న మెడిసినల్ అంతా కూడా అది లోపలికి పీల్చుకుంటుంది, అబ్జార్బ్ చేస్తుంది కంప్లీట్గా. మీ చెస్ట్లో ఉన్న కోల్డ్, ఇక్కడున్న కోల్డ్ జలుబు అంతా తగ్గిపోతుంది, దగ్గు కూడా తగ్గిపోతుంది. మనం ఏమి ఇలా పెట్టడం వల్ల పిల్లలకి ఏమి ఎటువంటి నష్టం లేదు కదా, ఇలా పెట్టడం వల్ల ఏమన్నా అవుతుందా అట్లాంటిది ఏమీ లేదు. చక్కగా పెట్టేయచ్చు, ఒక 2 గంటలు అలా పెట్టేసేసి తీసేయచ్చు. ఒకవేళ రాత్రంతా ఇబ్బందిగా ఉంది అని అనుకుంటే 2 గంటలు పెట్టేసేసి తీసేయచ్చు అన్నమాట. ఉల్లిపాయ ముక్కలు ఎంత అద్భుతంగా పనిచేస్తుంది అంటే మంత్స్ బేబీస్ నుంచి ఇది చేయొచ్చు. 1 year 2 years 3 years కూడా పిల్లలకి పడుకున్నప్పుడు ఇట్లా కవర్ చేసేసి వాళ్ళ పాదం అంతా ఇట్లా కవర్ చేసేసి సాక్స్ వేసేసారు. సిరప్ చెప్పాం మనం, ఉల్లిపాయ వెల్లుల్లిపాయ అల్లం సిరప్ చేసాం. అది కొంచెం పెద్దవాళ్ళకి ఒక 5 years వచ్చింది అట్లాంటి వాళ్ళందరికీ ఆ సిరప్ తాగొచ్చు, బాగుంటుంది. బాగా చిన్నపిల్లలకి ఇది చాలా బాగా పనిచేస్తుంది. ఇంకా
మనం చక్రంలాగా సలాడ్స్లో ఉల్లిపాయల్ని చక్రాల్లాగా కోస్తారు కదా, అలా చక్రాల్లాగా కూడా కోయచ్చు. చక్రాల్లాగా కోస్తే ఇది పాదం అనుకోండి, చిన్నపిల్లల పాదం అనుకోండి, ఇట్లా వాళ్ళకు ఒక చక్రం సరిపోతుంది. చిన్న పాదం ఉంటుంది కదా, ఇట్లా ఒక చక్రం పెట్టేసి దానిపైన ఇట్లా పేపర్ ఏదైనా ఇట్లా పెట్టేసి సాక్స్ వేసేసేయాలి. సాక్స్ వేసి వాళ్ళు ఆడుకుంటున్నప్పుడే చేయాలి. ఇది లేచి ఆడుకుంటున్నప్పుడు సాక్స్ వేసేస్తే వాళ్ళు ఏదో నడుస్తూ కొంచెం ఆడుకుంటూ ఉంటారు కదా, అది ఒక 2 గంటల తర్వాత 2-3 గంటలు కూడా ఉండొచ్చు, తీసేసేయాలి. అలా చేసినా కూడా పిల్లలకి, నడిచే పిల్లలకి ఇది మరీ చంటి పిల్లలకి వాళ్ళు పడుకునే ఉంటారు కాబట్టి ఇది నడిచే పిల్లలకైతే అలా చక్రాలు కూడా పెట్టొచ్చు, వాళ్ళకు కూడా ఇది పెట్టొచ్చు. సో చాలా తొందరగా తగ్గుతుంది, ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండదు. మీరు ఒకసారి చేసి చూడండి, మీకు చాలా బాగా అర్థమవుతుంది. చాలా బాగా ఆ రిజల్ట్ మీరు చూస్తారు. పిల్లల రిజల్ట్ మనం ఏమి హై సిరప్స్, స్ప్రేస్, నాజల్ డ్రాప్స్, ముఖ్యంగా చిన్నపిల్లలకి అది బయటికి రాక లోపల సఫర్ అవుతూ ఉంటారు కాబట్టి ఆ నాజల్ డ్రాప్స్ వేస్తారు ఎక్కువ. అంటే రెగ్యులర్గా ఏదో 1-2 సార్లు ఎక్కువ ఉన్నప్పుడు వేయొచ్చు, కానీ సో రెగ్యులర్గా నాజల్ డ్రాప్స్ వాడాలంటే చాలా సైడ్ ఎఫెక్ట్స్ ఉన్నాయి అందులో. సో ఇలాంటి రెమెడీస్ కూడా మీరు చేస్తే తొందరగా రిలీఫ్ వచ్చేస్తుంది. ఎస్, ఖచ్చితంగా మ్యామ్, చాలా చక్కగా చెప్పారు. ఇది ఓన్లీ ఆనియన్, సో ఇంట్లో ఉండేదే. సో ఎటువంటి కెమికల్ అనేది దీంట్లో ఉండదు. సో మెడిసినల్ వాల్యూస్ అయితే దీంట్లో చాలానే ఉంటాయి. సో ఏముంది, అరిపాదాలకి ఒక స్లైస్ అలా పెట్టేసి సాక్స్ వేసేస్తే సరిపోతుంది మీరు అన్నట్లుగా. నాజల్ కంజెషన్ అనేది, సో అంతేకాదు వాళ్ళకి ఊపిరి ఆడని ఇష్యూ అనేది ఉంటుంది, కఫం చేరినట్లు ఉంటుంది, అది అనేది పూర్తి స్థాయిలో దీన్ని తగ్గించుకోవడానికి ఉపయోగపడుతుంది. రకరకాల మందులు బదులుగా ఇలాంటివి హోమ్ రెమెడీస్, చిట్కాలు సో చాలా బాగా పనిచేస్తాయి. ఇంకా పెద్దవాళ్ళకి, అంటే మన ఇంట్లో 80 సంవత్సరాలు పైబడిన వాళ్ళు, 90లో ఉన్న వాళ్ళు, అంటే వాళ్ళంత యాక్టివ్గా తిరగకుండా కొంచెం వాళ్ళ పని కూడా వాళ్ళు చేసుకోకుండా అలా ఉండేవాళ్ళు ఉంటారు. అట్లాంటి వాళ్ళకు కూడా ఆయాసం లాగా వచ్చిన, జలుబుతో వచ్చిన, దగ్గు వచ్చినా కూడా వాళ్ళకు కూడా ఇలా కాళ్ళకి పెట్టేసేసి వాళ్ళకి సాక్స్ వేసేస్తే ఓ 3 గంటలు వాళ్ళకు కూడా చాలా బాగా పనిచేస్తుంది. బాగా పెద్దవాళ్ళకి, బాగా చంటి పిల్లలకి ఇది చాలా అద్భుతంగా పనిచేస్తుంది. ఎస్, ఖచ్చితంగా మ్యామ్, చాలా చక్కగా చెప్పారు. ఆనియన్ అనేది చాలా మెడిసినల్ ప్రాపర్టీస్ కలిగి ఉంటుందని చెప్తూ ఉంటారు. సో ఏది ఎలా పనిచేస్తుంది అనే దానికన్నా ఈ కఫంకి ఇది బాగా పనిచేస్తుంది. సో వాడుకోవాలని కోరుకున్నాం. చక్కటి ఇన్ఫర్మేషన్ అండి, ధన్యవాదాలు.